এই, এই, ইনকে মাইলর মাইল কুন খানো, ইনকে খবিসর বইতল কুন খানোর রে? দেখো, রোজা মাস আইলে করি কিতা আমি খাওয়াত লাইতাম নি, এই? দেখো না, খালি বাদ চাইতে কইলে খাওয়াত লাগলাম কি, নালে ফাতার সাইড ডান্ডা দিলাইছি ফিরসালো। এই রোজা মাস আইলে কিতা আমি খাওয়াত মরিস্তাম নি? আর আইজকুর ভিতরে যদি তুমার ইস্তারে যদি লইয়া আইন না, বুঝছো নি, মশা লইয়া, তে তুমার আইজ জবো করমু, বুঝছো নি? দেখো চাইন, কত বেয়া লাগু ফিটিছে, অত ফিটা মাথা একটা জাত আছে, কুনু গাঁও দেশে মানষে মনে হইতে আমার তো বেইজ্জত করিলিবা। বাহাদু খাওয়াত লাগে জান বাঁচের না। মাই, মাই, উঠে কয়, রোজা আইছে, রোজাত বুলে দিনো খাইন না। এই দিনো রাইত কিতা, যেতা সময় খাইলেও তো অয়। এগু পেট রে, এগু পেট দিয়া কথা। এগু খালিয়া কত সময় রইতো? দেখো চাইন, আর আইজকুর একটা দিন, ইয়া আল্লাহ, ই দিনর কিতা প্রশংসা করতাম। শুরু থেকে ডাইরেক্ট খাড়া মাথার উপরে যেমনে দেখলা মারি, ও তুমার বিয়ান 6টা থেকে মাথার উপরে আছে। ও বায় দিয়া যার না, হবায় দিয়া যার না, মাঝখানো ব্রেক মারিলিছে। কারণ আমি আইজকু রোজা ধরছি। বাচ্চা ইটা উঠিনো লাড্ডু লইছিলাম, ও বায় দি ফালো দিয়া, ও কিন্তু দৌড়ে পড়ি গেল, কুনবায় দি। তোরে নিয়ে সদাই মুখ মুখে মাইলর ফুড়ি কুনানো রে। পা দুয়াই দিচ্ছ না। ইয়া আল্লাহ, ইয়া আল্লাহ, গজব রে, বেইজ্জতি রে। দেখো চাইন, বর্তমানে পেটর যে সুইকৃমি যেরা আছইন, তাইলে বর্তমানে মরিয়া কবরবাসী অইয়া আছইন। এরা ডেড বডি অইয়া আছইন, এরা কুন সময় মাটিত উপাস রইতে রইতে। অখন কও চাইন কিতা করা যায় রে, মাই আর তো যারে না, আজকে দিন ইখান আচানক লাম্বা। ওই, কিতা বেটা বকাবকি করস? ই টেস লাগাই দিলে কি তোর শরীলো? না ভাই, চিল্লাইরাম না। আইজ বেটি মার্ডার করমু। কুনু মাত নাই বেটি মার্ডার, ফটাবালা বাচ্চা ইটা খাবাইছে রে, বেআক্কলর ফুড়িয়ে উচ্চিনি করছে কিতা? মেরু নাই নি, ফুনে যদি তো ঘরে গেলে হাবাই দিত না, বুঝছেন? অত মারা ধরা শুরু করে দিয়ে রে ভাই। ও একটা মানে সমস্যার মাঝে আমি কতদিন আমি দিন কাটাইতাম অইবো? রোজা মাসর দিন, তুই ভাত খুঁজস কিলা রে, হ্যাঁ? আর তোর কয়দিন আমি দেখি আরছি, তুই অউ লুকাই লুকাই, লুকাই লুকাই ওলা মুড়ি মুড়ি, মুড়ি মুড়ি, কিতা মুখো হারারে। তুই কিতা রোজা তোর অসুবিধা করে নি রোজা মাসে? অত বাট্টি দিন, হ্যাঁ? আসরর বাদে আর সময়ও পাওয়া যায় না। আর তুই নু অতা দিনও যদি রোজা রাখতে পারস না, তুই চৈত বৈশাখো রোজা রাখবে কিলা? হে, রমজান দা, তুমিও দিছিলে রে। এ বেটি তো বাড়িত একটা মাইর খাইয়া আইছে, বুঝছো নি? সে তুমার সাকসেস অইতে পারতে, আর মুই খাইয়ার না, বুঝছো নি? রোজাটা খাইয়ার না। মানে, আর অখান আমি দুঃখিত রে, দিনখান অত লম্বা অই গেছে, বুঝছো নি? আর এই দিনটা যা না, বুঝছো নি? আর করা যে পেটো মানে ভুকে ধরলে যেন। এই ভুকটা ভাই, ধরতো না কেন রে ভাই? এর বাদে বুঝছো নি, মানে, সুইকৃমি যেগুন আছইন যে ভিতরে, যেগুন আর মনে করো ডিউটি দেয় না রে, নাইট ডিউটি করইন, তাইন তাইন বর্তমানে বুঝছো নি, মরিয়া শেষ। একটি বাদে তান তান জানাজা অইবো। তুমি যেন আপনারা অবশ্যই এই, আমি আর ইলা বাঁচতাম না রে ভাই, আনা খাইয়া বুঝছো নি? আর ও দিয়া মাথার পিছনে রুজি গুতার দান, লড়ে রুলাই গুতা, আস্তা দিন থেকে কোনো দেখি আর খালি। ফতাবালা খাইছো অইছো না নি? খাইছি, থোড়া এলান দে। তে হুনো, ফতাবালা যদি খাইছো, তে ই যে সামান্য সময় রইছে, না। ই তুমার মুখর যে জুর, সব জুর দেখা যার তুমার মুখো আই গেছে। রমজান দা মাতিকার না বুঝছো নি, বউয়ে ফিটিছে বা। তুমি কে বুঝো না, ইস্তারর কথা কইলাম, বেঙ্গি গুর বাড়ি থাকি ইস্তারি দেইন না। ইয়ারে ডুঙ্গা মুড়ো করি হেদিন দিছলা পয়লা রোজাত বুঝছো নি, ও অতখান। ইতে ও ঘরে ঘরে বাটিয়া শেষ। আমি খাওয়া দুয়ে নাই। ইয়ারে ইখান কওয়া বুঝছো নি, হেতায় ফিটা শুরু করিছে। কলে কলে লুকাইয়া কইলাম, বাচ্চা খাইলি মো বাড়ি দর্জি মনে করো, খানো দে উঠ পুষ দিলে, এই কত সময়, ইখানো কুনু ব্যাপার না। ব্যাপার অইলে গিয়া তো মাইর খাইছি তাইরা তোর। এখন আমি ই বেটি গুটি করতাম কিতা কছাইন বা। এখন অর্ডার দিয়া আইছে, কইছে, "যদি মনে আজকে বিটে যদি ইস্তারি দিয়া আয় না, তে মনে কর তান্ডে মার্ডার।" বললে মোর মার্ডার কইলি, সে যাও। এই, তুই রোজা ধরস নি? ও, রোজা ধরি, রোজা ধরি। ওই রোজা খানো ধরস? কয়দিন তোরে দেখি আরছি খাবাত। আর ইফতার, খালি ইফতারর খবর লরে তোর বেটির বাড়ি থাকি ইফতার দিতে, ইফতারি আইতো। তুই রোজা ধরস আর ইফতারর খবর রাখার থাকস কিতার লগে? হে, ইয়া কিতা মাতলা রমজান দা? আমি বর্তমানে বুঝছো নি, রোজা ধরিয়া না, ই তো এক গুনা করিয়ার। ইস্তারি যদি করি না, তে ই বড় গুনা থাকি কে মুক্তি পাইতো বা কছাইন? আমি ই গুনা করতাম চাই না। তারা বাপর দিকে মশা দেউক্কা, দিলে অসুবিধা কুনু বেড়াছেড়া নাই, বুঝছো কিতা কইছি? ওই আর নানি, কুনু খাইবার লাইন আছে, হোটেল উটেল জানা আছে নি কতখান? পেটো আর না। এখন পর্দা, আগে পর্দা লাগাইয়া হোটেল আইন খুলতা, এখন ইটা বন্ধ অই গেছে, এখন ওপেন। ইলা ফিটা খাইবায়, হোটেলো হামাইবার চিন্তাধারা করিও না বাবাই, বুঝছো নি? রমজান দা বেশি, তুমি যাওগি, তুমি যাওগি, না মার্ডার করিলিমু, যাও, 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 যাও। ইটা যত যাও, যাও, এই, যাই, ঘর, ঘর। যত এই, তোরে বেটা, যা, তুই ঘর। ইনো পেটর ভুকে কছাইন বা, বিটি কলিজা গুটা জ্বলের। এই, ইনো উপদেশ দের। একটা ঘরর বেটি ফিটা খাইয়া আইছি। এই, যে বায় যাই, বায় দি আমার জ্বালা। যে বায় দি যাই, বায় দি জ্বালা। সেদিন কুকুরের লগ ধরিলিছিলা। না, না, ইটার লগে যদি চিল্লাই, তে হারাটা দিন বায় দি যাইবো গিয়া, বুঝছইন? এমনে একটা পেটো ভাত নাই। পেটর বিটি আলি আলি গুড় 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 করে। ভাতর গুটি মনে করে দৌড়ে মনে করে লইছিলাম ফাড়ো। ওগু মারি দেই ভাই, কিন্তু আর দেখতো না বা, আল্লাহ, মাফ করিও বা। আমিও তুমার, রোজাও তুমার, আফতারও তুমার, ভাতর গুটি আগুতাও তুমার। আইলে ভাই দিয়া ভাই বলে বলে। হোসেন বা খানো গেল? কুন ভাই কুন বিপদি বানা নিয়ে আমার রোজা মাইয়া দিন, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। খানো যা বেটা? ও মনে যাইতাম সইচ্ছার বাড়ি। হ্যাঁ। তুমার ফুয়া ওগুরে দেখলাম। খানো, খানো হইছে, খানো? ও তো ভাই গেছে। ইস, ই হালা হালা মারি ফেলাই দি, মারি ফেলাই দি। মুগু অশান্তি দিল আর রোজা মাস আমারে। 24 খালি চিল্লায়, খালি চিল্লায়। আর তো রোজা রাখেন না। আচ্ছা, বুঝো। ও গরো তাকিয়া, বেটিরে হিটিয়া, ও বাড়ি গেছে। আর না রে বউ, রোজা মনে হয় রাখে রে বউ। হ্যাঁ? না, আমি দেখছি। আচ্ছা, ভাই, কেন কইস না, যা। যাগি। আমি শাসন করমু। তুমার লাখান ইজ্জতি মানষর ঘরো এমন ফুয়া ইয়ে করবো করি, ইতা আমরা চিন্তা করছিলাম। ইস, কিতা করতাম কছাইন, ইগু যে আরো বাক্কা মানষে আমারে কইছইন, ইগু রোজা মুখে দেমাই যাও, কিতা করি ইগুরে আটকাইতাম, আমি বেয়াকল বনি গেছি। এই যাইছইন, কোনো আছইন দেখি আই। ওই, ওই লোক কিতা করছ রে? ওই লোক, ওই বইয়া রোজা ইগু খাস কি? ওই ভাই। ভাই, ভাই, আমি রোজা খাইয়ার না। না। না, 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 ভাই, ভাই। ইনো কিতা তে? ইনো কিতা? ও দেখলাম না, ও দেখলাম কিতা খারে? না, কিচ্ছু খাইছ না। হ্যাঁ? না, কিচ্ছু খাইছ না। কিচ্ছু নাই, কিচ্ছু নাই। না, না, দেখিছইন, মুখখান ভালা দেখিছইন। ধুর বেটা, কি কথা? হর বেটা, আমি রোজা খাইছি না, হর। আরে, আমি গুলামর গুলামে টেরা দে, দুনিয়ার টেরা দেগু। ও গেলি, ও দেখিলিছে খাওয়াত লাগিয়া। হে চায় হবায়, আর চায় হবায় দিয়া। চায় হেরে দি, আর দেখে বেরে দি। ও কোথায় দেখিল মুই, ও ভাতর গুটি গুটা খাওয়াত লাগিয়া। গুলামর গুলামে উঠিনি আর আইবার সময় কান পাইল না। ও খালি পেটো দিলাইতাম ও সময় আইছে কান থাকি। হেই রে জ্বালা। ওয়াল্লা, আর পেটো উগে মোর দাঁড়ে না, আমি তো পড়ি যাম, পড়ি দিমু। আল্লাহ, দিন খান তো খুশি মত। গুলামে গিয়া তো বাড়িত কই দিবো এখন বাদি টাইন। আর বাদি তো ডালিয়া বাড়িবা। টাইন তো আর উঠে নিব, তার তো মাথা গরম, টেমা গরম তো অইবো। বেটা খালি ডালিয়া তো কুদাইবো, খালি খুশি সময় মরে ধরে খালি বলিত তো। আর তোমার খবর কিতা? ভাই রে, খবর তো ভালাউ। তুমার লগ ধরছি ওখানেও। কইলাম থুড়া সাহায্য করবার লাগিয়া। ফুড়ি গুড়ার ইস্তারি দিতাম। ফুড়িরে বাক্কা আগে বিয়া দিছো। আর এখন ইয়ে তো বুড়া আর তো ইস্তারি দিবা কাম কিতা রে বউ। আধা কেজি বা 1 কেজি বা ওটা সারা মিলিয়া 200-300 টলে যাবি না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বেটা? হুনউক্কা। হ্যাঁ। ও যেন আপনার ফুয়া কালু আন্ডি। আল্লাহর দে চাচা, আমি ভাত লাগছি, ও যাইতাম পারলাম, ও রহমতর বাড়ি। যাইতে দেখি হে অনো বইয়া, ওয়ালর দারো। খার, রোজা খার। আমি কইলাম, "ইনো কিতা করছ রে, না কিতা করছ? তোর মুখ দেখি চাইন।" মানেও না, আমার কথা মানছে না, না মানিয়া গেছে গি ফুবের দৌড়াইয়া। ও আইছি আপনারে কওয়াত, আপনে অত ইজ্জতি মানুষ, ইটা কিতা অবস্থা কইন চাইন? আস্তা গাঁও তো বদনাম, বদনামি বানাইবো আপনারে। বাবা কইতে তুমি খাও, বাড়ি মাইলিও। ইগু তোমার বেজ্জত করাই লিবো। আগে বাবা যাও, যাও, আমি যাও। তে মানছি বাবা, দেখো, আপনে অত ইজ্জতি মানুষ, আপনার ইজ্জত নষ্ট করি লিবো। মাথা তো ঠিক আছে। মাইলিস, মাইলিস। আর তুমি এক কাম করো। হ্যাঁ। অত ভাড়াতে ভালা লাগতো নায়। আচ্ছা। গেলে আমার টেকা 300 নিও। আচ্ছা। আর 300 টেকা তো নিয়ে ফুড়ি বেদ লিয়ে নিয়া। আচ্ছা। ইতারে খালি তো দিতে আরি, মনে করো, তুমি ইস্তার করতে এবার খাজুর দিয়া, জিলাপি দিয়া, মনে করো যে সময় ফুড়ি আসলো, ফুড়ি লগে করছে। এবার ফুড়ি না, একলা খাইতে পারতে না, গতিকে নিয়ে আইতে। ও 200-300 টেকা নিয়ে লিয়ে দিলে, বেআই বেআই ইস্তার করিল, তুমি ভালো ইস্তার করি আইও, বুঝছো নি? এটা তোমার দিও না। অইবো, অইবো। আচ্ছা, অগুন দিলে অইবো। হ্যাঁ, আও। দেখরায়, তার বাপরে কওয়ার বাদে, ও ওলা বালা মুখে বেটারে কইলাম, চাচা, আপনারে বেজ্জত করাইবো। হ্যাঁ, আইজ হে খাইবো, কাইল আরো কে খাইবো। আরে, কিতা বকা কই করস? আর মাতিও না রমজান ভাই, মাতিয়া লাভ নাই। ও যেন আমরার মুসব্বির আলী যেন, তান ফুয়া যেন কালু আন্ডি। ভাই, মাতিয়া লাভ নাই। ওই দিন আমি যাবাত লাগছি, ও রহমতর বাড়ি। গিয়া দেখি ওয়ালর কোনাত বইয়া রোজা খার। আমি গেলাম, গিয়া কইলাম, "ইনো কিতা রে, ইনো কিতা রে?" দৌড় তুলছে ফুবে দিয়া। আর আমার দ্বারা উবাইছো না, মুখো তার চেক করা লাগলাম, আমার দৌড় তুলছে। বেটারে কইলাম, বেটায় কইন, "ওই, তারও মাঝে নালিশ দিছই।" অইবো। আমি এক লাইন করমু, খালি আমার ইজ্জত ডুবাইলার। ওইটা কিতা অবস্থা কইছেন রমজান ভাই? আমিও দুই দিন ভাইয়া আসছি। গতদিন আমিও তানরে কইছি, বুলে, "আপনে আপনার ফুয়াগুরে বুঝাউক্কা।" ও যেন হে যে আম হিসাবে খাবার দাবার করে রোজা মাইয়া দিন, তার দেখা দেখি আরো গাঁওর ফুয়াইন নষ্ট অইবা। ও। তার চেক নেউক্কা, তাইন তো কইলা, "ওরে বা, ইখান তার কেউরে কইও না, আমি তার বিচার করমু।" এখন করায় তুমিও দেখছো, হ্যাঁ? এখন ইলা অইতো না, তান টাইন নালিশ দিয়া আর অইতো না। গাঁওর ময় মুরব্বি আরো চাইর পাঁচজনরে কওয়া লাগবো, কারণ তাইন একজন গাঁওর ময় মুরব্বি মানুষ, 10 জনর লগর একজন মানুষ, তান ফুয়ায় যুদি আইজ ইতা ঘটনা করে, তে অইন্য ফুয়াইন্তে কিতা করবা? তুমিও হাইঞ্জা বাদে ইস্তার উস্তার করিয়া বারও, আর আমিও বারইমু। আমরা হউ গাঁওর হেন্তানর গেছে যাইমু, গিয়া তান ফুয়ার নালিশ দিমু, লগে তানও নালিশ দিমু। বুলে তানরে 2 দিন 3 দিন কওয়ার বাদেও তাইন তান ফুয়ার কুনু অ্যাকশন নেইন না, বুঝছো নি? তুমি ইস্তার করিয়াও ঘুমাইও না, সুজা আমার বায়দি আইও, আমিও বারইমু, বারইয়া তান হেরার গেছে যাওয়া লাগবো আইজ। আচ্ছা, যাও। তে ঠিক আছে। ওই, এখন যাও, নমাজ আমি বারইমু ইস্তার করিয়া, হ্যাঁ? ওই। ওলা করা লাগবো। আল্লাহ, দেখো, কত বড় বিপদি। দুইজন নালিশ দিয়া আছি। ও, রাতে শুনছে, শুনছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওখান থেকে রে? আমি তো বাতা নেই। আমার তো কালু আন্ডি করি। ও, দেখছি তো, জানো, রুসমর বাড়ির তলে বুয়াত। বই দিছি। হ্যাঁ। তাই গিয়া? চাচা, একটা হুনো। হ্যাঁ। গাঁওত আরো কত মাত হুনছি। কিতা অইছে? তুমার বুঝি ফুয়া রোজা ভাঙ্গি খায়। আল্লাহ দি হাসাও নি? ও, এখন হুনছি, গাঁওত বিচার দিতা। আচ্ছা, ওগুলো তুই আইছত নি? যা, আমি ফাইমু গেলে নি? ও, ফাইবো। এ, মাঝে কইস না, কইস না। আমার মাইলিস রে। আমার মাইলিস, বুড়া কাল আমার বেজত করাইতো। হায় রে হায়। তারে কইছি আমি, তুই কষ্ট মষ্ট করি করতে পারিস না। পুতি রইস। রাইত ফেলে তার রোজা মুখে দেমাই যায়। আর সমাজে তো দাম। ও অত ইজ্জত এক ফুয়া মারি দিল। আইজ তানে নিয়া মুখ তালা মারি দিতাম। রোজা মুখে দেমাগি দেখমু। কানো গিয়া পাইতাম, ওবারে কইছি। আচ্ছা, ও দো, ও দো, ও দো, ও দো। ওই ভাই, ও ভাই, ও ভাই, ও ভাই, তোরে লইয়া আমি আর ইজ্জত বাঁচতো নায়। বাঁচতো নায়, বিয়ানে বেলা তুই ঘরো বেটি গুরে মারিয়া হুদাই তুই আই রে। আইতা কি? রোজা তুমি কিতা মাগি ওই? তোর এক তুই বারিস না, তোমার ঘর থাকি। আমি রোজা খাইছি না। ভাই, আস্তা গাঁওর মানষে কইছিলা। আও তো আমি মুখ দেখাইতে পারি না। হ্যাঁ? কি কইছে? না, আমার লগে আয়। আমি রোজা খাইছি না, জলদি আয়, জলদি আয়। আমি খাইছি না রে বা, রোজা খাইছি। ঘরো বেটি মানে ঘরো বেটি করে বাত লাগিছে। না, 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 ওই হুন। ভাই, তোর মুখ তালা মারিতে লাগবো। আরে, যা তোর মুখ দেখাই, ভাই। ও, আমি কিছু করছি না। না, না, করা, তবে, ওখানে রে। রোজা আছে নি? দে, আমার এক সাল লঙ্গরা, তালা দে, তালা, তালা দে। তালা দে। ও দে, ও। এই পয়সা কত তো জোরে কইছি, বিয়াল দিমু। বিয়াল দিমু, তোমার এখন তালা মারিতে লাগবো। আর এই রোজা তোমার মুখে দি। আমারই বাড়িতে না, চলো আমার লগে আও। আও। ও, আমি কিছু করছি না। না, না, ভাই, যাও, ভাই, যাও। হ্যাঁ, হ্যাঁ। তুমি এনো ডং ভাই যাইবা। ও ভাই, আয়া কইছে, আয় মাইলিমু। মাইলিমু, তোমার এখন ডেইলি তালা মারি ছাড়মু। তো মানষে আর কমপ্লেইন দিতা নায় মানষে। আমারে, বুড়া বেটারে বেইজ্জত। আমার ইতে এলাকাত বহুত ইজ্জত আছে। আর তোর কারণে আমি বেইজ্জত অইলাম। বেইজ্জত। তোর কারণে বেইজ্জত অইলাম। আয়, আর খুলিয়া দিবি ইস্তার সময় আগে না। আয়। ইস্তার সময়, ইস্তার সময়। উবা, উবা, ইটা কি রে বো? ভাই রে। ইটা মাত মাতিস না আর। তোমরা হুনিয়া গাঁওত করায়, গাঁওত গিয়া কইতায়। ভাই অকল, আমার তো করার কিচ্ছু নাই। মানষর ওইটা নরমাল। আর ইগু আইছে সিজার। ফাড়িয়া বার অইছে ইগু। বুঝছত নি? আইফোন তো কষ্ট দের। আচ্ছা, হুনো, কষ্ট দের, ঠিক আছে, শরম পাইতরা আপনে, ঠিক আছে, মাত। কিন্তু এখন নু ইগুর শ্বাস বন্ধ অইয়া মারা যাইবো। না। ইগুর মুখ খুলিয়া দে। না, না, একমাত্র তুমি খুলিয়া ইস্তার সময়। ইগু খালি মুখ তালা খালি খুলি দিলে না নি? তার মুখে দুজা মারি। ওই হয়তো গাঁওত মানষে বাসাই যান না। অয়। তো ফতা খাবাইয়া, আমি কত মারি দিমু। তুই আর ইস্তার তুই খুলি দিমু, নুয়া চাবি উসা। উসা। চাবি ঠিক আছে, খুলি দেও। ইগুর মানে না, না, ভাই, ইগে তোর ঘরো। কষ্টর, কষ্টর। মাতি না, হদিন ঘরো খাওয়াত লাগিছে, বেটি মাতিছে, বেটি মারি ফুটাই দিয়ে আইছে। এখন আমি কই ঘরো নিয়ে তানে, লঙ্গর আছে, রান লাগাই দিমু। আর বাবা কল দে, আইতা কইও না। এখন যে হিসাবে আপনে শাসন নিতরা, ইটা তো হকল মানষে তার ফুয়া বাতিজার লাগি ইটা করতো না। ইগে আমার সাতার, সাতার, সাতার। না বেটা, ওটা বাদ দে আর। হুনো, আইতা, কেন কইও না রে বা? না। আমার মাফ করি দেও। জি, আচ্ছা। খালি মাইজে ধরে। না, আমরা আর ইটা মারতাম না। আয়। গুলামর বাচ্চা, মুলো সাতাইছত। দুনিয়া যাইতে সাতাইছত। আরে কোন সাতারে? ইটা কি, ইটা কি? ইটা কি? বাতিজা। গুছা করি না বা, তোমার নাইন ফুলছি বাক্কা। একটা বাচ্চা আনে না গাঁওত। তে আমার রোজা ভাঙ্গি খাইলে গাঁওত কইতায়। আর আমি করমু কিতা রে বাবা? করার কিচ্ছু নাই। ইগুরে তো খালি চকুর আবার অইলে রোজা মুখে মাই যায়। তখন দেশে গাঁওত ইজ্জত পাইতে পারতো নায়। ও তালা মারি দিছি। দাও, বালা করছো, বালা করছো, বালা করছো। আচ্ছা, বাবা, বালা করছো। তুমি তাই না নি, ফুলছি বাক্কা মাত্র আর গাঁওত গিয়া বিচার আচার যাইতে দিও না বা। এ, মাও দেখছো নি? দেখরায় নি, কিতা করে, দেখরায় নি, রোজা খাইতো, রোজা খাইতো। এখন নানি, তারা খালি ও লঙ্গর খুলি দাও। খুলি তো মুখে আমার রোজা। ও, আমি তালা মারি দিছি। বালা করছো, বালা করছো, ইস্তার আগ পর্যন্ত খুলিয়া দিও না। না, না, ফটো হলে ও, ঠিক আছে। এরে, বেটিগুলো মারধর করে। চাবি তোমার লগে নি? আর মার, আসল মাতিছে কিন্তু দুনিয়া যেহেতু আইছে, এতে তার মার কাটি আইছে তো। এ, ওটার লাগে এত তেনা তেনা করি আইছো, হয়। ওটার লাগে তো। আমি মরছি রে, মরছি। ওটার লাগে তো। হয়। দেখরায় নি কিতা করে? হ্যাঁ? শুনো, তুমি এখন খারাপ পাইও না। আর গাঁওত তা কইও না, বুঝছো নি? আমি লগে আছি, সাইড লু, দিদি, কাম বাড়াই যা। যাতে যাও। আমারে বেজুয়া। তোমরার ভাই নি? ও, আমি আরে যাইতাম আছলাম তোমার বাড়িত। বুঝছো নি? ওই যে কইছলাম, গাঁওত হামসায়াত মানষর লাইন কইতাম, মুসব্বির আলীদার ফুয়ার মাত ওখান। এরে, এখন কিলা কইতাম কও, এখন ও অত মোটা তালা এগু মুখো লাগাইয়া বেটায় তার ফুয়ারে লইয়া যার। আর কিতা শাসন করতো? আমিও বারাইছলাম, তোমার গেছে বারাইছি। এখন আর ইতা গাঁওত আর কওয়া বাদ দেও, কারণ মানুষটায় বড় ইগুরে লইয়া কষ্ট করের, আর ইতা শাসন হকলে হকলর হুরুতারে করতো না। এ বেটায় যেতা শাসন করে। হুরুতা কবি, সেগুলো পারের না বাপে, কিতা করতো আছে, অত। আর বাদ দেও। না, গাঁওত কইতাম না, আমিও কইছি আর গাঁওত কইতাম না, মনে মনে করে। ইয়ার, আমি না, ইতা রহমত বাড়িতে যাই, যাও। যাও, যাও। চলো, চলো। যাইস না। আইবো, ও তো ইস্তার সময় আমি খুলিয়া দিমু। না, না, তো ইস্তার সময়, ইস্তার সময়। এখন না, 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 তোর খালি আমি ছাড়িয়া দেই, তোর মুখে দেমাই রোজা। তোর ইস্তার সময় দিমু। আমারে বেইজ্জত। তার মুখ দেখাইতে পারি না। তুই জন্ম যাবে, লাগে, জন্ম কি খাবার? মানছে ভাই। আয়, ইস্তার সময়। ইস্তার সময় খুলিয়া দিমু। আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইটা কি হালত? বেইজ্জত, বেইজ্জত। ওই যে শুনলে আনি। ওই। যে বা, রাইত ফুয়াইলো। তোর এখন দরজা করবো। আর ঘর থাকি বাড়িলো। আর তার জমা দিতে হয়ে যায়। আর গাঁওত মানে বিচার আচার দিতে দিতে যাইতে পারছি না। মুখে তালা মাই ফতা ভাইয়া। আর তালা মাইতে হচ্ছি। ইগুনু শ্বাস বন্ধ হয়ে গেছে, চাচা। করার কিছু নাই। ও বন্ধ করতে। বন্ধ অই যাউক, ইস্তা তুরা খুলি দিমু। এর আগে কাম শেষ অই যাউক, খুলো রে, ও খুলো। তুমি গেছলা নি ইস্তা লইয়া? হ্যাঁ? ইস্তা লইয়া গেছলা? ও, গেছলাম। আচ্ছা। ও, আপনে দেবার বাদে। আচ্ছা। ও, গেছলাম ফুড়ির বাড়িত বাদে। কোনো মতে বসাই আইছি। ভালা করছো। আর দোয়া করিও। গাঁওত বাসি ইজ্জত মুখ দেখাইবার ক্ষমতা নাই। আরে, অনো করি তালা মারি মাথা খাওয়াই, আসা লাইন নাই। এরে, অনো কিতা হেরে কইলা, কিতা ফারি আইছে? ও, ফারি, বুঝতে না, সিজারে, সিজারে। ও। আগু যাও। আও, বাসে যাও। না বা। আইতে পেট কাটি আইছে। ও, না বা, লোক হুয়া না, না। কুছ মাতিস না। খালি বাইরে বার অইলে আতর মুখে রোজা মাই যায়। যদি তখন না, তুমি তালা মারলাম নি। হ্যাঁ? মুখ দেখাইতে পারি না গাঁও। অনেক যায়। ওই যে ইরানি। কইয়া। বেটায় ওই তালা মারছে, জ্বালায় জ্বলিয়া। বেটা অসহ্য অইয়া তালা মারছইন, করতা কিতা? আফত ওর আফত। দৌলে খাই যায়। খাও কেমন, কিতা বুঝবাইলো? খাও কেমন, কিতা বুঝবাইলো? কইছে তালা মারিয়া বেটা। হয়। বেটা খুব গরম বেটা। হ্যাঁ।